系統哦，宜蘭縣的這个系統哦，由咱這个林義祥哦，這个林義祥先生來替我們示範哦表演。咱這个太鼓長離開交棍哦，小手哦，小手。這我來每個我來真濟哦，每個我來不少哦，每個不少。哦，伊講這也做長枝狗，較長枝啊，較長枝哦。哦，現在這個少年囡仔真緣投吼，這是憲兵中尉、憲兵連長，吼，來，鼓掌來鼓勵哦。啊，讚讚讚讚讚！今日你特別請假來。這這困真實在嘛頭真百的呢。啊，都困真啦。哦，真真仔的呢哈，我會曉講爾啦，啊，我袂曉比啦。好，好，大家掌聲來鼓勵一下。哦，讚讚讚，謝謝。哦，我咧講咱總英雄是英雄哦，好漢是好漢。咱這款人來行的，尊敬咱咯。哇，你來看伊差拄仔這个收棍哦，臨別秋波一下，臨別秋波，按呢弓馬互換，按呢手指一下按呢吼，這攏功夫啊吼，這就是傳統的藝無仝款的所在，不會呢。哦，但是內涵真深啦，內涵真深。那那看的有的哦，攏是真有深度的人哦。所以今仔咱在座鄉親啊，真的都是有深度、有文化內涵的人哦。來替我們自己鼓鼓掌，來，替我們自己鼓鼓掌哦。哇，開始禮拜哦，來。